말도 안 되는 이야기입니다. 폐하의 귀가 더럽혀질까봐 두렵습니다. 이대로 불태워버려도 상관없는 정갈이고 있습니다. 영국의 수도는 버킹엄입니다. 당연히 알고 있죠. 버킹엄이죠. 영국이 잉글랜드 아니냐고? 바보야, 영국 옆에 잉글랜드라는 섬이 있잖아. 아니 님들 진짜면 어쩌실래요? 이 뭔 개소리야! 영국의 수도는 버킹엄입니다. 이 뭔 개소리야! 영국이 잉글랜드 아니냐고? 바보야, 영국 옆에 잉글랜드라는 섬이 있잖아. 아니 님들 진짜면 어쩌실래요? 이 뭔 개소리야!